సో బ్యూటిఫుల్, సచ్ ఏ లవ్లీ బ్రైట్ కలర్ కాంబినేషన్తో, కాంబినేషన్ ఆఫ్ సిల్వర్ అండ్ గోల్డెన్ వేవ్స్ అండ్ బోర్డర్స్ కూడా సూపర్ ఉంది. కలర్ బ్రైట్ రెడ్కి గోల్డెన్ జెర్రీ లైన్స్ వల్ల అసలు కలర్ కాంబినేషన్ చాలా బాగుంది సీరియస్లీ. అండ్ బోర్డర్స్ చూడండి వెరీ క్యూట్ అనమాట. అండ్ బోత్ సైడ్ బోర్డర్ సేమ్ వస్తుంది బర్డ్స్ వీవింగ్తో. శారీ ఆల్ అసలు లైట్ ఉందండి, చాలా లైట్ ఉంది. పళ్ళు వచ్చేసి సింపుల్గా జెర్రీ లైన్స్ వచ్చేస్తుంది, చిట్ పల్. అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్టింగ్గా గ్రీన్ కలర్, ట్రెడిషనల్ కాంబినేషన్. ఆర్ ఎల్స్ ఎనీ ఎగ్జిస్టింగ్ బ్లౌజ్, మంచి డిజైనర్ బ్లౌజ్ ఎనీథింగ్ వేర్ చేసినా అదిరిపోతుంది. కలెక్షన్ అసలు సూపర్ అండి, ఎంత బాగుందో. చక్కగా లైట్ వెయిట్ ఉంది కదా, ఈజీగా ఉంటుంది అసలు క్యారీ చేయటానికి కూడా. ఎంత బాగుందో, చాలా ప్రెటీ ఉంది. టైనీ బర్డ్స్ వీవింగ్ భలే క్యూట్ ఉన్నాయి.